রব্বুল আলামিন যাকেই পৃথিবীতে পাঠিয়েছেন, যাকেই পাঠান, এই পৃথিবীতে টিকে থাকার মতো সমস্ত অ্যাবিলিটি, কোয়ালিটি আল্লাহ সেই সৃষ্টির ভিতর দান করে দেন। ওই সৃষ্টির বেঁচে থাকার জন্য গোপন প্রকাশ্য যত প্রকার নিয়ামত, রিজিকের দরকার, রব্বুল আলামিন সেটা তার আমলনামায় বরাদ্দ করে দেন, তাকদীরে লিখে দেন। এটা কুদরতের নিজাম। এখানে চাচা, জেঠা, মামা, কাকা, দুশমন যতই থাকুক, হস্তক্ষেপ করার কোনো সুযোগ। চাচা দখল করতে পারবে জায়গা, কিন্তু আপনার জ্ঞান নিতে, একটু বলি না ভাইয়া, জ্ঞান নিতে। মামা আপনার জায়গা খেয়ে ফেলতে পারে, কিন্তু আপনার অভিজ্ঞতা ছিনাই নিতে পারবে? জোরে বলেন, পারবে? আপনার মুখ দিয়ে কণ্ঠনালী হয়ে যাওয়া খাবার আপনার থেকে কেউ ছিনাই নিতে পারবে না, যদি সেটা আপনার তাকদীরে আপনার রব লিখে দেন। আর একটু জোরে বলেন। আর রব্বুল আলামিনের প্রত্যেকটা নিজাম, নিয়ম, নিয়ামত রহমতের চাদর দ্বারা বেষ্টিত। শব্দগুলো একটু নোট রাখবেন। আমরা অনেক সময় নিজেদের মতো করে ভাবতে গিয়ে, বুঝতে গিয়ে প্যাঁচ লাগাই ফেলি। কারণ 10 জনের মাথা 10 রকম, চিন্তাও 10 রকম, বুঝও 10 রকম। কেন মাতি মাতি হন না বাজি, ঠিক না? বেগ্গুনর চিন্তা কি এক না? বেগ্গুনর মন কি এক না? যার যার মতো ইবে ইবে। এতাল্লাই একই সাবজেক্ট যদি 10 জন স্যারে ফড়ায়, 10 ডইল্যা গরায়। বউত টিচারে দেইবেন দে 2 মিনিটে অঙ্ক শেষ, আবার বউত টিচারে দেইবেন দে একই অঙ্করে 10 মিনিট লাগাইয়ে, 10 পৃষ্ঠা শেষ। যার যার বুঝ। সেজন্য ইসলামকে বুঝতে হয় আল্লাহর রহমতে, নবীজির আদর্শে, আল্লাহর প্রিয় বান্দাদের চোখ দিয়ে। আরো জোরে, জোরে, জোরে। সেটার ইঙ্গিত, আমরা যে এই দ্বন্দ্বে পড়ে যাব, এই অশান্তির মধ্যে আমরা চলে যাব, রব্বুল আলামিন আগে থেকে জানেন বলেই সতর্ক বার্তা দিয়ে আমাদেরকে উপদেশ দিয়ে দিয়েছেন, "وكونوا مع الصادقين"। বান্দারে, শিখবি শিখ, বুঝটা আমার বন্ধুর থেকে নিস। সুবহানাল্লাহর আওয়াজ ইবে ছোড অইলে তো চিটাঙত ওয়াইজ গরি ফান ন লাগের। চাই চিটাঙ্গে আওয়াজ একবার হন চাই, সুবহানাল্লাহ। চিটাঙ্গের লয় মেজ্জাইন্না গোস্তর লয় সম্পর্ক আছে না? নাই বা আল্লাহ। ডাইরেক্ট দুই ফিয়ালা হাই ফেলা দিলেও তো আছে। ইতে হক ন হক, আঁত্তুন ন লাগের, আঁই আগে হাইয়েরে। তো গোস্ত কি ঠান্ডা না গরম? মাতন না কেন জোরে? তো গরমের আওয়াজ ইবে গরম অন ন ফরিবো না? চাই চিটাঙ্গে আওয়াজ একবার হন চাই, মারহাবা। আঁই চাইয়ুম দে চিটাঙ্গে আওয়াজ একবার দরুদ শরীফ ফরিবার লাই। কেউ জবান যেন চুপ গরি ন থাকে। ইমানি আওয়াজে। আল্লাহুম্মা ওয়া আলা আলি সাইয়্যিদিনা। চিটাঙ্গে হইলে কেন বেশি খুশি লাগে আল্লাহর। আল্লাহ এই মহব্বতরে কবুল গরক। হতা এক্কান আঁরা বুঝিবার চেষ্টা গরি, কিয়া বাইচ্চুম আর হদিন, অদ্দক হায়াত তো শেষ, হবর ইবে সামনে। এন্ডে যাইয়েরে আফসোস গরনত্তুন বর, এন্ডে যদি চেষ্টা গরিও ফেল যাই, আল্লাহরে এদ্দুর হইত ফাইজ্জুম, মওলা, ফারানর মতো কিচ্ছু ন ফারি, কিন্তু বুঝনর ফর চেষ্টা গইজ্জিলাম তোঁয়ারে খুশি গরিবার লাই। মনত রাখবেন, যে ছাত্র ন ফাইল্লেও চেষ্টা গরে, শিক্ষকে হনদিন ছাত্র ইবারে ন মারে। কিয়া? আঁর ছাত্র ফারক ন ফারক। কি গইজ্জে? চেষ্টা গরে দে ফোয়া, ফাস ন গরিও ফাস অয়। আল্লায় আঁরারে এক্কানা বুঝিবার তৌফিক দোক। আল্লায় হদ্দে তোরা শিখ, বুঝিবি দে আঁর বন্ধুত্তুন। নিজত্তুন বুঝতু ন যাইস। আল্লাহ কিয়া? রবে হদ্দে তোর উয়ারে নূরও আছে, আবার শয়তানর অন্ধকারও আছে। তোত্তুন নামাজ ফইত্তো যিল্লা আবার মনে হয়, তুই আবার মাইনষর জাগাও দহল গরস। তোর ভিতর গুণ দুনুয়ান আছে, ভালাও আছে, হারাপও আছে। তো মানুষ বেশিরভাগ চলিবার সময় ভালাত্তুন হারাপ্পান বেশি গরে। মাতন না বাজি, ঠিক না বেঠিক হন না? রবে হদ্দে ইসলাম ইবা যদি তোরার মতো বুইজতু যস, ঝামেলাত ফরি যাবি। কেউ কেউরে ছাত্তি নি, নিজে জিতিয়েরে অইন্যরে অঁডাইবার চেষ্টা গরিবি। কোরআনর হাকিকত বুঝিত পারতি নি, নামাজর হাকিকত জানিত পারতি নি, রোজার হাকিকত ফইয্যন্ত ফোঁছাইত পারতি নি, হজর নির্যাস ফইয্যন্ত ফোঁছাইত পারতি নি। সুতরাং আঁই রবরে খুশি গরিবাল্লাই এবাদত যদি গইত্তো মন চায়, এবাদত্তান কেনে গরে শিখিয়েরে আঁর বন্ধু অক্কলর লয় সম্পর্ক রাহি এবাদতর গভীরতা ফইয্যন্ত ফোঁছিবার চেষ্টা গর। বেক কিছুর মূলে, এ হতান মাথাত রাইবেন, ডাইনে বামে সামনে ফিছে উরে নিচে, বেক কিছুর মূলে অইলদি একজন। ইবা অইলদি হন? জোরে হন না। আর সৃষ্টির হাজ অইলদি এই আল্লারে খুশি গরন। সৃষ্টির হাজ অইলদি আল্লারে কি গরন? এই আল্লারে খুশি গরিবার যেদিগিন মাধ্যম, ইনর নাম অইলদি আমল। নামাজ ইয়ান কি? আল্লারে খুশি গরিবার মাধ্যম। সুবহানাল্লাহ। আচ্ছা, আঁরা আরা দিনভর ন হাই তাইলে রমজাইন্নে আল্লার কি হনো লাভ আছে না? মাতন না। আঁরা ফেট ভরি হাইলে আল্লার হনো লস আছে না? তা আঁরারে রমজাইন্নে ন হাই কিল্লা বোয়াই রাইক্যে দে? এক্কান আকর্ষণ আছে না নাই? ভুক লাগিলে ফঅল অই যাগই দিল্লা কিয়ো আছে না নাই? আল্লাহ হদ্দে আঁই মানা গইজ্যি, চাই আঁর মানা হজনে মানে। আল্লাহ হদ্দে দিনত ন হাইস, আল্লাহ হদ্দে দিনত ন হাই হনে হনে তাহে। আঁই ইয়ান চাইতাম চাইদ্দি। তো বন্দাও ফেডর ভুকরে বান মারি আল্লারে খুশি গরিবাল্লাই ন হাই তাইক্যে। ইসলামর প্রত্যেক্কান হাজ অইলদি রবরে খুশি গরন। সুবহানাল্লাহ হন না। আর হনো হাম নাই। তো রবরে খুশি গইজ্যুম কেনে? আঁরা যেত্তে ঠেগাত ফরি গেই, আল্লারে হইদ্দে, "ও আল্লাহ, তোঁয়ারে খুশি গইজ্যুম কেনে, আঁরারে এক্কানা সাহাইয্য গরো।" আল্লায় আঁরাল্লা সাহাইয্য দুই ভাবে ফাটাইয়ে। উগ্গা অইলদি থিওরিক্যাল, আর উগ্গা অইলদি প্র্যাকটিক্যাল। যুবক ভাই অক্কল এক্কানা আওয়াজ দিবেন, উগ্গা অইলদি থিওরিক্যাল, আর উগ্গা অইলদি। মনত হন্না বেশি তাহে, থিওরিক্যাল নাকি প্র্যাকটিক্যাল? কেন জোরে হন না। সহজ আয়ত্ত হন্না গরন যায়, থিওরিক্যাল না প্র্যাকটিক্যাল? আল্লায় হদ্দে থিওরিক্যাল দান গইল্লাম কোরআনুল করিম, প্র্যাকটিক্যাল দান গরি দিলাম নবী রহমাতুল্লিল আলামিন। না, হইজ্জার কিছু নাই, বুঝিলে কঠিন জিনিসও সহজ। মাতন না বাজি, মাতন না। আর যদি ন বুঝে, ছোড হতাও বড় লাগে, গাত মইধ্যে ইগুত লাগে। ঠিক না বেঠিক? আল্লায় হদ্দে থিওরিক্যাল দিলাম কোরআনুল করিম, প্র্যাকটিক্যাল দিলাম নবী রহমাতুল্লিল আলামিন। এবার আঁরা যারা 2025 সালত আইস্যি, নবী তো বউত আগে আঁরাত্তুন গিয়ে গই। নবী যাইবার আগে হদ্দে, আল্লাহ, আঁই তো একদিন যাইয়ুম গই। তো মাটির উদ্দি যারা আছে আঁর উম্মত, ইতারাও তো তোঁয়ারে ফাইবার অধিকার রাহে। আঁই প্র্যাকটিক্যাল তো যাইর গই। আল্লাহ, ইতারাল্লা প্র্যাকটিক্যাল কি? রবে হদ্দে অনে টেনশন ন গইজ্যুন। অনর ফরে দায়িত্ব ইয়ান অইবো দে সাহাবায়ে কেরাম, আহলে বায়েত। সাহাবা অতর যুগ শেষ অইবো, তারফরে তো বান্দা টাইম বন্ধ অইতো ন, দায়িত্ব হনে লইবো? হদ্দে তাবেয়ী অক্কলে, তারফরে হনে লইবো? তবে তাবেয়ী অক্কলে। তো কিয়ামত ফইয্যন্ত তো সাহাবা তাইকতো ন, তাবেয়ী তাইকতো ন, তবে তাবেয়ী তাইকতো। এই বান্দা অক্কলে, এই উম্মত অক্কলে প্র্যাকটিক্যাল হন্ডে ফাইবো? আল্লাহ হদ্দে টেনশন ন গইজ্যুন হাবিব, কিয়ামত ফইয্যন্ত এই জিনিস্সানর আঁই রবরে রাজি গরিবার রাস্তা দেহাইবাল্লাই আঁই উগ্গা আলাদা দল ফাটাই দির। ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। ইতারা অইলদে আঁর ওলি অক্কল। ওলির হাম অইলদে এক্কান, বান্দারে রবর রহমতর হাঁছে লই যা। জোরে হন না। ওলির হাম অইলদে শুধু বান্দারে রবর হাঁছে লই যন। তো বান্দার ভিতর যদি হারাপ তাহে, রবর হাঁছে যাইত ফারিবো না? এতল্লা ওলি অক্কলে ইতারারে রিয়াজত, সাধনা, আমল, জিকির দিয়েরে এন্ডে হাজ গরে। যিবারে আঁরা অজিফা নামে চিনি। সুবহানাল্লাহ। অনারা কি আঁর লই গোস্সা অইয়ন না হনো? গোস্সা ন অইলে কেন আওয়াজ দিয়ন? আঁর এনা গলা ভাঙ্গা, আল্লাহ তো অনারার গলা সুস্থ রাইক্যে। যারার গলা সুস্থ আছে, ইতারা একবার সুবহানাল্লাহ জোরে হন চাই। ইয়ানা লাগের দে সুন্দর, মাশাআল্লাহ। আরেকবার হন সুবহানাল্লাহ। হতা কি এদ্দুর বুঝত আইস্যে না বাজান? এবেলা আইয়ন। মানুষর শরীলত, মানুষর জীবনত দুইয়ান জিনিস। এক্কানর নাম দেহ, এক্কানর নাম রুহ। ইন কি শুধু মুসলমানর না বেগ্গুনর? যে যে ধর্ম ফালন গরিবো গরক, নিয়ম এক্কান। এক্কান অইলদে দেহ, আর এক্কান অইলদে রুহ। এই দুইয়ে মিলে মানুষ। রুহ উদ্দো দেহ মিলি কি? মাতন না বাজি, রুহ উদ্দো দেহ মিলি। তই মানুষ ইবার নাম অইয়্যে দে আব্দুল করিম। সুবহানাল্লাহ। মার ফেডত ফথম আইস্যিল দে দিন নাম রাইক্যিল না? নাম রাইক্যে না? কিয়া, এন্ডে শুধু রুহ আছে দে। দেহ, মানুষ যেত্তে মারা যায়, রুহ যেত্তে যায়গই, দেহ যেত্তে ফরি তাহে, আব্দুল করিম শুই তাইক্যে হয় না? আব্দুল করিম শুই তাইক্যে হয় নাকি লাশ? আরো জোরে হঅ না। আব্দুল করিম কি অই গিয়ে দে? জোরে হঅন না ভাই। দুইয়ে মিলে দেহ আর রুহ। তো এই দেহ শক্তিশালী গরিবাল্লাই হানার দরহার আছে না? আল্লায় কেন গইজ্জে দয়া গরি, এই দেহ শক্তিশালী গরিবাল্লাই যেদিগিন হানা দরহার, আল্লাহ বেক হানা মেডিত্তুন তুলে। আম। আঁই হইতাম ন, তো হন ফরিবো। আম, জাম, হাট্টল, কুইশ্যাল, গোঁয়াসি, ধান, শাক, সবজি, যিন দরহার। দেহর হানা মেডিত। হওয়ান জিনিস হইলাম? এক্কান অইলদে দেহ, আর এক্কান অইলদে, ইয়া দেহর হানা ফাই না ন ফাই? দেহর হানা ফাই না ন ফাই? এক্কান অইলদে দেহ, আর এক্কান অইলদে রুহ। দেহর হানা মেডিত, রুহর হানা আসমানত। এতল্লাই দেহ যেত্তে মারা যায়, মেডিত দিয়ে দে। সুবহানাল্লাহ ন হঅর। হওয়ান জিনিস হইলাম? এক্কান অইলদে, আর এক্কান অইলদে। মানুষ যেত্তে মারা যায়, দেহ দে দে, রুহ হন্ডে যায়? যার বাড়ি যেন্ডে। অ বদ্দা, রুহর বাড়ি হন্ডে? জোরে হঅন না। দেহর বাড়ি হন্ডে? যার বাড়ি যেন্ডে, হন্ডে। লরি সরি অদত। চিটিঙ্গা মানুষ নাই অখন। লরি সরি অদত ইল্লাল্লাহ। দেহর বাড়ি মেডিত, রুহর বাড়ি আসমানত। দেহর হানা মেডিত্তুন দে, রুহর হানা আসমানত্তুন আইয়্যে। দেহর হানা শাক সবজি, আর রুহর হানা অইলদে ألا بذكر الله تطمئن القلوب। অঙ্ক কি মিলের না বাজান? দেহ যেত্তে শক্তিশালী অয়, রুহ যেত্তে দুর্বল অয়, শয়তানর রাজত্ব অয়। সুবহানাল্লাহ হন না। আর যেত্তে দেহত্তুন রুহ শক্তিশালী অয়, এত্তে জান্নাতর ঘর অয়। এ হতান বুঝিবেন, সমাজর যেদিগিন ঝামেলা আছে, বেগ্গুনর উত্তর এন্ডে। জাগা হার না নাই? 1 ইঞ্চি ঢুকি যার দিল্লো, মাইনষরে মারি ফেলাইবার হুমকি দেদ্দে, মাতন না বাজি। বাইক্কা হাইয়ারে ন দেদ্দে, ভাড়া 2 টিয়া হমাইবাল্লাই রিক্সাওয়ালা নাক ফাটাই দেদ্দে, 1 নম্বর বিশা হইয়ারে 2 নম্বর দেদ্দে, যৌতুকল্লা মারেদ্দে, ভাই ভাইয়ে মামলা দেদ্দে, ইন কি শান্তি না অশান্তি? আওয়াজ দি হন, ইন কি ফেরেস্তায় গরার না শয়তানে গরার? হারারে দি গরার? হন হন, হারারে দি গরার? আঁর মুখ দি গরার, আঁর আত দি গরার, আঁর আত দি গরার, আঁর চোখ দি গরার, আঁর শরীর দি গরার, আঁর ব্রেইন দি গরার। হনে গরার? শয়তানে। এবার নিজরে প্রশ্ন গইল্লাম, তোরে বানাইয়ে দে আল্লাহ, হাবার দে আল্লাহ, দিয়ে দে আল্লাহ, তুই শয়তানর হতা কা উনর? মনে উত্তর দেদ্দে, তুই নিজেই রুহরে দুর্বল গরি শয়তানরে ক্ষমতা দি ফেলাইয়স যেই শয়তানে তোরে চলাদ্দে। রুহ যেত্তে দুর্বল অয়, শয়তান কি অয়? কেন হন না বাজি? শয়তান যেত্তে শক্তিশালী অয়, এত্তে মানুষর ব্রেইন বুদ্ধি, হন না, ব্রেইন বুদ্ধি, সামান্য হতা উনলো মেজাজ গরম অইয়েরে নাক ফাড়াই রক্ত বাইর গরে, মাথা ঠান্ডা অনর ফরে যেত্তে ফুলিশ তারে তোয়াই তোয়াই তই হদে, আঁই কেন গইল্লাম, আঁই কেন গইল্লাম, আঁই কেন গইল্লাম। ঠিক না বেঠিক হঅ না বাজি? তই যেত্তে ফুলিশে ধইত্তো আইজ্জে, আর তই হদ্দে স্যার, আঁর মাথা গরম অই গিয়ে দে, তাই আঁই কিছু হইত ন ফারি। ইনি গরাইয়ে দে হনে? বাজি গেইয়ে দে আঁই। গরাদ্দে শয়তানে, বাজি যাইদ্দে আঁরা। গাইল দিয়াদ্দে শয়তানে, বাজি যাইদ্দে আঁরা। চুরি গরাদ্দে শয়তানে, বাজি যাইদ্দে আঁরা। ঠিক না বেঠিক হঅ না বাজি? তইলে যার ভিতরে শয়তান জয়, ইবা কি জান্নাতত না জাহান্নাম? আর যার ভিতর শয়তান দুর্বল, ইবা অইলদে জান্নাত। এন্ডা হইজ্জের হনো অবকাশ, ডাইরেক্ট অঙ্ক, 2 যোগ 2। জোরে হন না, 2 যোগ 2। দেহ শক্তিশালী, রুহ দুর্বল, জাহান্নামী। দেহত্তুন রুহ শক্তিশালী। সুবহানাল্লাহ, জোরে হন না। যারার রুহ শক্তিশালী, ইতারারে শয়তানে গুতাইয়ো জিতিত ন ফারে। সুবহানাল্লাহ হন না। আঁরা তো সেকেন্ডর ভিতর ফডি যাইগই। আঁরা সেকেন্ডর ভিতর ফডি যাইগই। ইতারারে আর ফডাইত ন ফারে। যারার রুহ কি অয়? শক্তিশালী অয়। ডঁর গরি হন সুবহানাল্লাহ। এবার অনরা আঁরে ইমান আমানে কিছু প্রশ্ন গইজ্জুম, অনরা আঁরে উত্তর দিবান। হানা হাইলে শক্তি বাড়ে না হমে? হাজ গরিবাল্লাই শক্তির দরহার আছে না? শক্তিল্লাই হানার দরহার আছে না? জগতে জানে হানা হাইলে শক্তি, হানা ন হাইলে শক্তি, কিন্তু রমজান মাসত দেইবেন ন হাইয়েরে যে শক্তি আছে। সুবহানাল্লাহ। রমজান মাসত ন হাইলেও যে শক্তি লাগে, অন্য মাসর মইধ্যে হাইয়েরে এদিন শক্তি ফা ন যায়। অন্য মাসর মইধ্যে হাইলে শক্তি বাড়ে, আর রমজান ইফতার গরিয়েরে হাইতই ফরি থাকা দিলে তিন চাইরজন এন্ডো আছে। নাই ফানলার। ইদি ইফতার গরি মাগরিবর নামাজ ফরিবাল্লাই আর উডিত। ওমা, অন্য মাসত হাইলে শক্তি, রমজান মাসত ন হাইলে শক্তি, ব্যাপার কি? হদ্দে, অন্য মাসত দেহর হানা হাইয়্যি, রমজান মাসর মইধ্যে রুহর হানা চলের। তো রুহর যেত্তে হানা চলে, এত্তে ইমানি শক্তি হাজ লাগে। অনর এলাকাত সাপ্তাহে হন বারর মইধ্যে মুসল্লি বেশি বাড়ে? আঁর এন্ডে শুক্রবারে, অনরগান অনে হন না বাজি। উগ্গো মাসর মইধ্যে অনর এলাকার মইধ্যে মুসল্লি বাড়ে। উগ্গো মাসত অনর এলাকাত মুসল্লি বাড়ে। এন বাড়া বাড়ে, হাফেজ সাব দিন ন বাড়ে। দিন। জামফি। এক্কান মাস আইলে ফোয়া অক্কলর মাথাত বেশি টুপি থাকে। কেন জোরে জোরে হন না বাজি? এক্কান মাস আইলে মাইয়াফোয়া অক্কলে বেশি ফর্দা গরে। এক্কান মাস আইলে ফোয়া মাইয়া বেগ্গুনে এক্কান গান টান হম উনে। সুবহানাল্লাহ, এক্কান জোরে হন। এক্কান মাস আইলে মানুষ এক্কানা ভদ্র অই চলে। ওমা, শয়তানর হাম বেগ্গিন বন্ধ এক মাসত, ব্যাপার কি? ওই রুহ হানা ফাদ্দে। রুহ কি ফাদ্দে? জোরে হন না, রুহ কি ফাদ্দে? এই রুহরে হানা দিতে দিতে, কিন্তু আঁরা সাধারণ মুসলমানর হতা, যারা এক্কেনা স্পেশাল অইতো চায়, ইতারা কেন গরে? রমজান মাসেও রোজা দি হানা দে, আবার সোমবাইজ্জে, বিশিদবাইজ্জে, শুক্রবাইজ্জে রোজা রাহিয়েরে হানা দে, ফাঁচ ওয়াক্ত নামাজ ফরি হানা দে, তাহাজ্জুদ ফরি হানা দে, এশরাক ফরি হানা দে, দান গরি হানা দে, সদকা গরি হানা দে। রুহরে হানা দিতে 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 রুহ ইবে যেত্তে রবর প্রিয় অই যাগই, আল্লাহ তারে এন দয়া গরে হায়াতান তাইয়্যেবা দান গরে। এবার টোটাল অঙ্ক আন এক্কানা এক হতায় হইলে অনরা বেগ্গুনে বুঝিত ফারিবান। আঁর আওয়াজ কি বেগ্গুনে এক্কত্তর উনিত ফাইত্তা লাইগ্গুন না ইনশাআল্লাহ? আঁর বদ্দা অক্কল ফিছন ফইজ্জন্ত উনা যার না? এক্কানা আত তুলি দেহন না বাজি, উনা যার না? মাশাআল্লাহ। নারায়ে তাকবীর, নারায়ে তাকবীর, নারায়ে রিসালাত। উচ্চ আওয়াজ একবার হন মারহাবা। বেগ্গুনে মরণর ফর হন্ডে যাইতো চাদ্দে, জাহান্নাম না জান্নাতত? জান্নাতত দিবো হনে? শর্ত কিছু দিয়ে না ন দে? ভালা মানুষ যাইবো না হারাপ মানুষ যাইবো? মানুষ যাইবো না অমানুষ যাইবো? অমানুষ হনোদিন জান্নাতত যাইবো না? জান্নাতর যন তো দূরর হতা, জান্নাতর ঘ্রাণ। জান্নাতর যন তো দূরর হতা, ঘ্রাণও। এই হতায় যারা একমত আছন, তারা একবার হন চাই মারহাবা। জান্নাতত যাইবো দে হন, মানুষ না অমানুষ? আঁই কিছু হতা হইর, ইয়ান হাল্লো মিলে চন চাই, মানুষ না অমানুষ, অনারা হইবেন, আঁই হইতাম ন। যে মাইনষর জাগা হাই ফেলায়, বেগ্গুনে হইলে খুশি অইয়ুম দে ভাই। টিঁয়া মারি হাই ফেলায়। এক সাপ্তাল্লাই টিঁয়া লইয়েরে আর ন দে। মা বাফর লই বেয়াদবি গরে, মুরব্বির লই বেয়াদবি গরে, ছোডর উদ্দি জুলুম গরে, দুর্বলর উদ্দি জুলুম গরে, ইভটিজিং গরে, জেনা গরে, সুদ হায়, আরো জোরে জোরে জোরে, সুদ হায়, ঘুষ হায়, জাগা হায়, গালাগালি গরে, হইজ্জে গরে, মারামারি গরে। সত্যি গরি হন, এই সমস্ত বদ অভ্যাস ইন আঁরার ভিতরে আছে না নাই? এবার অনারা হন, আঁরা কি মানুষ না অমানুষ? নুনি তো, জোরে হন না। আসলে কি আঁরা মানুষ না অমানুষ? আর অমানুষ হনদিন জান্নাতত যায়? জোরে হন না, জান্নাতত যায়? এবার ফুল ভলিউমে আশেক অক্কল আওয়াজ দি হইবেন, এই সমস্ত বদ অভ্যাস আঁরার ভিতরে আছে না নাই? ভক্ত অক্কলর ভিতরে আছে না নাই? ইমামর ভিতরে আছে না নাই? আগে আঁরা দোষান হইতে, তারপর অনারার গিনাইর। উকিল অক্কলর ভিতরে আছে না নাই? ডাক্তার অক্কলর ভিতরে আছে না নাই? জোরে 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 হন না, আছে না নাই? ব্যবসায়ী অক্কলর ভিতরে আছে না নাই? চাকরিজীবীর ভিতরে আছে না নাই? কর্মজীবীর ভিতরে আছে না নাই? ড্রাইভার অক্কলর ভিতরে আছে না নাই? শিক্ষক অক্কলর ভিতরে আছে না নাই? বাপ চাচা জেঠার ভিতরে আছে না নাই? দাদা দাদি নানা নানির ভিতরে আছে না নাই? এলাকার মানুষর ভিতরে আছে না নাই? আব্দুল কাদের জিলানীর ভিতরে আছে না নাই? হ্যাঁ? নুনি, নুনি। এতাল্লাই ইতারা ওলি। না, সুবহানাল্লাহ, ইবা রায় দন নি, এক্কেবারে ঘরত যাই হইয়ো। আর কেন জোরে ন হইবেন না? আঁরার ভিতর অমানুষর গুণ আছে না? আল্লাহর ওলি অক্কলর ভিতরে? এতারা, আঁরা অলদি সাধারণ বান্দা, ইতারা অলদি ওলি আল্লাহ। আল্লাহ ইতারারে বন্ধু বানাইতো হইদে, ওয়া কুনু মাআস সাদিকিন। আঁরা বাঁচি থাইলে মাইনষে হঅদে এদুন ঠান্ডা ফরি মরে। ইতে ন মরে। এদুন মানুষ ট্রাকর নিচে মরে। ইবা অলদি আঁরা। আর যেত্তে রবর হনো বন্ধু দুনিয়াত্তুন যায়, আত্মীয় তো হাঁদে হাঁদে, এলাকার বাসীর মানুষও। নিজর বাফর ফাতিয়া ন গরে দে ইল্লে বউত মানুষ এন্দা আছে। কিন্তু হনো আল্লাহর ওলির ফাতিয়া আইলে বেগ্গুন মিলি গরে। মাতন না বাজি। ইন কি জোর গরি দিয়ে দে জিনিস নাকি রবে দান গইজ্জে দে? এতাল্লাই কোরআনত আল্লাহ হইয়ে দে, ওয়ালিল্লাহিল ইজ্জাতু ওয়ালি রাসূলিহি ওয়ালিল মুমিনিন। ইজ্জত আঁই আল্লাহর লাই, ইজ্জত আঁর নবী রসুলর লাই, আর ইজ্জত অলদি যারা আঁর প্রিয় বান্দা দুনিয়াত অইবো, ইতারার লাই আঁই আল্লাহ বরাদ্দ গরি দিই, ডঁর গরি হন। ইজ্জতত্তুন হনো দামি সম্পদ আছে না ভাই? এবেলা আওয়াজ দিয়েরে হন, আঁরা কি আসলে মানুষ না অমানুষ? জোরে হন না। আঁরা দেখতে মানুষ, কর্মে অমানুষ। এতাল্লাই বউত মা বাবা ফোয়ারে হঅদে, তোর মতো ফোয়া কেনে ফেডত ধইল্লাম আঁই। হয় না? দূর গরি তুই মরি যাতি। হনে হঅদ্দে? তার মানে ইতে মানুষ না অমানুষ? আঁই যে হতান হইর ভাই, এক হতায় বুঝিবেন, নিজে বাঁচিলে বাফর নাম। আঁর হবরর চিন্তা আঁর, অনর জ্ঞান অনর। আঁর উত্তর আঁর, অনর উত্তর অনর। হাশরর ময়দানত দেহা অইবো। অইবো না ন অইবো? এদিন্নে যেন আল্লাহর রহমতে নবীর সুপারিশে আঁরা বেগ্গুন ফার ফাই যাই। আল্লায় যেন আঁরারে এইল্লা এক্কান দয়া গরে, ডঁর গরি হন আমিন। আরেক্কানা জোরে হন না আমিন। মহব্বতর আওয়াজে দরুদ ফরন, আল্লাহুম্মা সাল্লি। وعلى آل মাওলানা। জন্ম আমার নবীর যুগে হলে, জন্ম। নবীর যুগে হলে, দু নয়নে রসুলে পাক দেখিলে হতো, দু নয়নে। হতো। জন্ম আমার নবীর যুগে হলে। উচ্চ আওয়াজে একবার হন মারহাবা। যারার রুহ বেশি পাওয়ারফুল, শক্তিশালী অইয়্যে, ইতারা আল্লাহর ওলি। আঁর গৌসে মাইজভান্ডারী অইয়্যে, শাহেনশাহে শ্রীকুট অইয়্যে, হযরত শাহজালাল ইয়ামানি মুজাররদি অইয়্যে, শাহ ফরান অইয়্যে, শাহ আমানত অইয়্যে। ইন রবে দয়া গইজ্জে, ওগি। এতাল্লাই হনো আল্লাহর ওলির জীবনত মাইনষর জাগা দহল গরা তো দূরর হতা, কেউরে অন্যায়ভাবে মনত হষ্ট। আঁরা তো নিজর রক্তর মাইনষরে ফইজ্জন্ত রক্ত হাডি হাই ফেলাইর। এক ভাইয়ে চাইদ্দে আরেক ভাইয়ে জেলত যাইতো, নিজর মার ফেডর ভাই। আর আল্লাহর ওলি অক্কলে, বন্ধু অক্কলে আফনরে তো হাঁছে রাইক্কে, ইয়াত্তুনও বেশি দুশমন অক্কলরে হাঁছে রাইক্কে। শামসুল মশায়েখ খাজা নিজামুদ্দিন মাহবুব ইলাহির জীবনর এক্কান ঘটনা বেগ্গুনে জানন, শুধু স্মরণ গরাই দিদ্দি। যে ইবার নামে বেশি বদনাম গইত্তো, দুই বেলার দর হানা দিতো। সুবহানাল্লাহ ন। আঁরার নিয়ম অইলদে যে আঁরারে ফাম মার, চা দুই কাপ হাছো না। দোয়ানদাররে হদ্দে ইতারে ফিরি ফিরি, হা, ইতে যা হাইবো হা। আল্লাহর ওলি নিজামুদ্দিন মেহবুব ইলাহি যা ইবার বদনাম গইত্তো, মাইনষর দিয়ারে হানা বাড়াইতো, যা ইতারে হানা দে। হানাও হাই, বদনামও গরে, এইল্লা কিছু মানুষ আছে না নাই? হাইতে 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 একদিন ইতার ভিতর লজ্জা আইস্যে, ইতার বউয়ে হদ্দে, ওডা তোর তো শরম নাই? যার বদনাম গরস ইতার হানা হর, হায়া শরম নাই? ইতাত্তুন মাথাত লাইগ্যে। হদ্দে, মানুষরে আসলে হারাপ মনে গইজ্জিলাম, ইবা তো ভালা। আজিয়ত্তুন বদনাম আর গইত্তাম ন, বদনাম বন্ধ। যেদিন্নাত্তুন বদনাম বন্ধ গইজ্জে, এদিন্নাত্তুন নিজামুদ্দিন আউলিয়া হানাও বন্ধ গরি দিয়ে। সুবহানাল্লাহ হঅ না। তো ইতা আইয়েরে মেহবুব ইলাহিরে হদ্দে, হুজুর, ফাম দিলে হানা ফাই, বদনাম গইল্লে মাইর ফাই। অনর বেলাত আইলাম দে উল্টা। বদনাম গইজ্জি হানা ফাই, সুনাম গইজ্জি হানা নাই। হুজুর, হিসাব তো ন বুঝি। তো নিজামুদ্দিন আউলিয়া হদ্দে, তুই আঁর উপকার গইজ্জস, আঁই তোর উপকার গইজ্জি। সুবহানাল্লাহ। তুই আঁর উপকার বন্ধ গরি দিয়স, আঁই কিল্লাই তোরে হানা দিতাম? হদ্দে, হুজুর, মামেলা তো ন বুঝি। হদ্দে, তুই যতদিন আঁর বদনাম গইজ্জস, এতদিন আঁর গুনাহ লইয়স যে। টিঁয়া দিলেও মাইনষে গুনাহ ন লয়, তুই ফিরি ফিরি গুনাহ লর, এতাল্লাই তোরে দুই বেলা হানা দি দিয়েরি। সুবহানাল্লাহ হঅ না বাজি। তুই আঁর বদনাম বন্ধ গরি দিয়স, আঁর গুনাহ লন বন্ধ গরি দিয়স, এতাল্লাই তোরে হানা ন দিদ্দি। তা আল্লাহর ওলি অক্কলর মুভমেন্ট, চিন্তা, কল্পনা ইন আঁরার চিন্তারও বাইরে। তোঁয়ারা মাতন না, ঠিক না বেঠিক? এতাল্লাই প্রত্যেক আল্লাহর প্রিয় বান্দা এলাকার লাই নিয়ামত। এক্কান হতা অনরাত্তুন মানন ফরিবো। বাংলাদেশর ভিতরে আল্লাহ চট্টগ্রামরে আলিদা এক্কান শান দান গইজ্জে, সম্মান দান গইজ্জে, মহব্বত দান গইজ্জে, নিয়ামত দান গইজ্জে। বউত বড় বড় বিফদ আল্লাহ তুলি লই ফারিয়ে সিডাঙত্তুন, সিডাঙে মাইনষে ভালা জানে। ওয়া এক্কানা জোরে হঅন না বাজি। মিডিয়ায় উড়াই ফেলার। আইয়ির, কি বলে, মহসিন, সিডর, কি কি, সিডাঙ্গা অক্কল বেগ্গিন চাই দেইক্যে দে আইয়ির দে। হঠাৎ গরি দেহে দে ইবা এন্ডে ন আই অন্ডে মারি দি। সত্যি গরি হন বদাইল্লে ফইজ্জন্ত অইয়্যে না নয়? অইয়্যে না নয়? হাদিসে পাকত হদ্দে, আল্লাহর প্রিয় বান্দা অক্কলর মিক্কে চাইয়েরে আল্লাহ বউত সময় আশেপাশের গুনাহগার মাইনষরে আজাবত্তুন মুক্তি দান গরে, ডঁর গরি হন সুবহান। এতল্লা প্রত্যেক ওলি আল্লাহ প্রদত্ত আঁরাল্লা নিয়ামত। কিন্তু আঁরা ফোরা হোয়াইল্লে আল্লাহর বন্ধু অক্কলরে সম্মান যথাযথ দিন ন জানি, ভালাও বাসিন ন জানি। ইয়ান ব্যর্থতা আঁরার। ইয়া কি ফিরি জিনিসর দাম নাই। ন মাতে কা? ফিরি যুদি আইফোন 17ও ফায়, আর টিঁয়া দি হষ্ট গরি ঘাম ঝরাই যুদি 3000 টিক্কা উগ্গো নোকিয়াও কিনতো, রাইবার আগে আস্তে গরি রাইক্তো টিস্যু দি মুছিয়েরে। মাতো না বাজি। এতল্লা আঁরার বাফদাদা আঁরারে উগ্গা ডায়লগ মারে। হদ্দে বদ্দিন হোটেলত হত। সিডেঙ্গা তাইলে মাতিবে, রোহিঙ্গা তাইলে চুপ গরি তাইবে, অ ভাই। সিডেঙ্গা অক্কল আছো না? আরো জোরে হঅ না ভাই, আছো না? বদ্দিন হোটেলত হত। হচু শাক দেহিয়েরে নাক ছিটকদ্দে। বদ্দিন হোটেলত হত। লবণ হম অইয়ে দে ভাত ফেলাই উডি যদ্দে। নিজে যেত্তে হামাবি, তই বুঝিবি। ইল্লে ডায়লগ হম বেশি আঁরা উইন্নি না ন উনি? আরেক্কানা জোরে হঅন না, উইন্নি না ন উনি? আল্লার ওলি অক্কল অইলদে আঁরাল্লাই নিয়ামত। আঁরার ভিতর দলাদলি আছে না নাই? ঠেলাঠেলি, হোনাচুকি সইন্নে, কিন্তু ওলি বেগ্গুন এক। আঁরা ঠেলাঠেলি গরি দে কিল্লাই? হিংসার হারনে। আঁরা হোনাচুকি চাই দে কিল্লাই? অহংকারে। আল্লার ওলি অক্কলত্তুন হিংসাও নাই, অহংকারও নাই। সুবহানাল্লাহ, জোরে হঅন না। আরো জোরে হঅন না। এতল্লাই আল্লার ওলি অক্কলর মারকাজর মইধ্যে হনদিন লেহা ন তাহে, অমুক ঢুকতে পারবে না, অমুক আসতে পারবে না। আল্লার ওলি অক্কলর এক্কান বিধান কি হইত ফারন নি? নিজর গুনরে যদ্দুর আদর গরে, কেন জোরে হঅন না, ফরর গুনরে বেশি। আঁরার নিয়ম অইলদে নিজর গুনরে বেশি গরি, ফরর গুনরে হম গরি। আল্লার ওলি অক্কল উল্টো, নিজর গুনরে লাইত্তে মারি ফেলাই দে, ফরর গুনরে টানি লয়। ডঁর গরি একবার হঅন না সুবহানাল্লাহ। প্রায় আল্লার ওলির দরবারত অনরা এক্কান জিনিস কমন দেইবেন, যত ফাফি মানুষ, বেশিরভাগ ওলি আল্লার। দেইক্কন না, ইয়ান দেইক্কন না? মাতন না বাজি। ইয়ান হারন কি? হায় হায়। হারাম মাইনষর জাগা আঁরার ঘরত আছে না? আঁরার ঘরত হনো হারাম মাইনষর জাগা আছে না? আত্মীয়তার মইধ্যে হারাম মাইনষর আত্মীয়তা কেউ গরে না? কিন্তু আল্লার ওলি অক্কলর হাছে ইতারা যাই স্থান পায়। কিয়া? ইতারাও তো রবর বান্দা। মসজিদর মইধ্যে ভালা মাইনষও ঢুকের, আওয়াজ ন উনি আঁই, আরো জোরে হঅন না। ভালা মানুষও ঢুকের, কিয়া? রব ইবা বেগ্গুনর। এতল্লাই মসজিদর দরজার মইধ্যে কিরিং বেল নাই, টিং টং। দেইক্কন না হনদিন? মাতন না বাজি। হনো মসজিদর দরজাত দুশমনও যদি অনর সামনে ঢুকে, অনে বাধা দিত ফাইত্তান ন। এতল্লাই মসজিদ বাঁধিবার আগে জাগা ইন ওয়াকফ অই গিয়ে দে। সুবহানাল্লাহ ন হঅর বাজি। আল্লায় হদ্দে মসজিদ ফরে বান, আগে ওয়াকফ গর। এতল্লাই কেউ যদি হয় না আঁরো মসজিদ, মসজিদ হার? জোরে হঅন না, মসজিদ হার? আল্লায় হদ্দে ভালা মানুষও ঢুকিবো, গুনাগারও ঢুকিবো। আঁই ভালা মানুষরও রব, গুনাগাররও রব। সুতরাং আঁর গুনাগার বান্দারে বাধা ন দিস, ইতার মনানর মইধ্যে হেদায়েত আইলে দুই রাহাত নফল ফড়িয়েরে হাঁদিয়েরে আঁই আল্লার হাছে তওবা গরিবো মসজিদত। এই আল্লাহ হদ্দে কোরআনত, সিবগাতাল্লাহ। ও আঁর বান্দা, তোঁয়ারা বেগ্গুন আঁই রবর রঙে রঙিন অ। আঁই রবর রঙত কি অ? রঙিন অ। তা আল্লার বিভিন্ন গুণবাচক নাম আছে না নাই? কে মাতন না। এন্ডে বুতর এক্কানর নাম অইলদে, আল্লার নাম অইলদে সত্তার। কি? ইবা কি? বোতল। ইবা কি? দেহা যার না ন যার? দেহা যার না? দেহা যার না? আল্লাহ অইলদে সত্তার। আল্লাহ, তুঁই সত্তার কিল্লাই অইলা? আল্লাহ হদ্দে, আঁই আঁর বান্দার নিঃশ্বাসে নিঃশ্বাসে হবর বেগ্গিন জানি। আর বান্দাত্তুন সোয়াব বেশি না গুনা বেশি? মাতন না বাজি। ভালা বেশি না হারাপ বেশি? আর হারাপ বেগ্গিন আঁই আল্লাহ জানি। কিন্তু আঁই আঁর বান্দার ইজ্জত বেইজ্জত অই যাইবো দে, ফত্যেক্কান দোষর উদ্দি আঁই আল্লাহ ফর্দা দি রাহি, যেন জামাইর দোষ বউয়ে ন দেহে, বউয়ের দোষ জামাই ন দেহে। দোষ ইন বাইর অইলে ইজ্জত, মাতন না বাজি, ইজ্জত থাইকতো ন। বাফর সামনে ফোয়া চেয়ারা দেহাইত ফাইত্তো নু। ফোয়া গরি আইস্যে দে ইন বাফর সামনে ফকাশ অইলে চেয়ারা দেহাইত ফাইত্তো নু। আঁই বেগ্গিন জানিয়েরে সত্তার অইয়েরে গোফন গরি রাহি। আঁর বন্দার ইজ্জত থক, দোষ গোফন থক, আঁর বন্দার ইজ্জত থক, দোষ গোফন থক, আঁর বন্দা ইজ্জতত থক। দোষ গোফন গরন ইন হার শান, মাইনষর ইজ্জত রক্ষা গরন ইন হার শান? আর আঁরার নিয়ম অইলদে কিছু এক্কান ফাইলে, আর যুদি কেউরে হয়, আঁই তোরে হইদ্দে বিশ্বাস গরি, তুই আর কেউরে। এ হতা ইয়ান এক সাপ্তা বাদে ঘুরি দে, বেন্দন হুনতে লাইগবো হাটাজারি মোড়ত। কিরে ওরা তোরে হইলাম দে, তুই হবর ইন এন্ডে কেনে কি? হয়তো তুই যেইল্লা আঁরে মহব্বত গরি, বিশ্বাস গরি হইয়স বন্ধু হিসাবে, আঁর উগ্গা বন্ধু আছে তো। মাতন না। কিন্তু আঁই তেরে হইলাম, আঁই তোরে হইদ্দি, হবরদার, তুই কেউরে ন হইস হইতে হইতে। আর আইজকাল তো ফেসবুক উগ্গা আছে, হোঁচা মারিয়েরে ফোস্ট এক্কান দি দে। বেশি ভালো সাজিও না, তোমার সম্পর্কে আমি অনেক কিছু জানি, বলে দিব। মাতো না বাজি। হনে লেইক্কে, হারে হর, আগামাথা কিচ্ছু বুঝা যার না। এন্ডে লাইক, কমেন্ট চাই ফুরে গি। ও মাতন না, ঠিক না বেঠিক? আল্লাহ মাইনষর দোষ গোফন রাহে, ইজ্জত বজায় রাহে। একই নিয়ামতর আল্লাহর ওলি অক্কলর হাছে ফাইবেন। আল্লাহর ওলি অক্কলে মাইনষর দোষ। আঁরা দোষিন হই বেড়াই, এতাল্লাই আঁরা গুনাগার। আল্লাহর ওলি অক্কল দোষিন গোফন গরে, মাইনষর ইজ্জত রক্ষা গরে, এতাল্লাই ইতারা আল্লাহর বন্ধু অইয়ে দে। ডঁর গরি হন না সুবহান। আল্লাহ আঁরারে এক্কানা বুঝিবার তৌফিক দান গরুক। আঁরারে কেউ গোফন হতা হইলে আঁরা কি ফেডর মইধ্যে রাইত ফারি না? মাতন না। ফেডর মইধ্যে রাইত ফারি না? কিয়া রাইত ন ফারি? আঁরার রুহ দুর্বল। শয়তানে ঘুরায়, হস না, হস না, হস না, হস না। আল্লাহর ওলি অক্কলর রুহ শক্তিশালী। হ না, হ না হইলেও হাম। হ না, জোরে হ না, হাম। এতাল্লাই ইতারা ওলি আল্লাহ। আল্লায় হদ্দে ইল্লে কেউরে তুয়াইয়েরে ইবার লই বন্ধুত্ব গর। যুদি বন্ধুত্ব গরিত ফারো, নামাজ কেনে ফরিবা, মক্তবত যাই শিখো, আবার নামাজ কেনে ফইল্লে আঁই খোদারে ফাইবা, আঁর বন্ধু অক্কলর হাছে শিখো। হমিক্কে শিক্কে? কিন্তু আঁরা লই দি সব সময় বেজাল লাগাই ফেলাই দে আঁরা এন্ডে। আচ্ছা, যুদি হষ্ট ন অয় আর কি, অনারা এক্কানা আঁর সাথে সাথে হইবার চেষ্টা গরিবেন। লা ইলাহা, মাশাআল্লাহ। ইলাহা, লা পড়িয়ে, লা ইলাহা, লা ইলাহা, লা হক, লা ইলাহা। কেনগরি? চেয়ার দে? চেয়ার সামনে তো? সম্ভব, সম্ভব, সম্ভব অইবো না? কিন্তু অনারা জানন, কেনে সুন্দর অই অনারার এলাকাত জানন। কবরে হাশরে কি হবে আমার, কবরে কি হবে? মুসিবত না পাই যদি করুণা তোমার, কবরে কবরে হাশরে কি হবে? মোহাব্বতর আওয়াজে একবার হন, মারহাবা। অনারা কি এদ্দুর হতা বুঝিত ফাইজ্জন না বাজান? আঁরে এক্কান রিপ্লাই দন না, এক্কানা উনতাম চাইদ্দে। এদ্দুর হতা বুঝিত আইস্যে না? তইলে এবার অনারা এক্কানা সিদ্ধান্ত লইয়েরে হন চাই, আঁরার কি আসলে দেহ শক্তিশালী গরন দরহার নাকি রুহ? কিন্তু এতদিন আঁরা কি শক্তিশালী গইজ্জি? হানা দন দরহার কি দেহরে না রুহরে? এতদিন দিয়ি দে কিয়রে? এই ভুল গইজ্জি দে আঁরা এন্ডে। সুবহানাল্লাহ। এবেলা আঁর বদ্দা আঁরা হইবো দে, অবা, যুদি দেহরে হানা ন দি, দেহ তো দুর্বল অইবো। রুহরে হানা দিতে দিতে যুদি দেহরে ন দি, দেহ তো শেষ। আঁই হইয়ুম দে বদ্দা অনে ন বুঝন ফান লার। হয়তো আঁই বুঝাই ন জানি দি। রুহ যেত্তে শক্তিশালী অয়, অটোমেটিক দেহ শক্তিশালী অয়। এতাল্লাই অনে উদ্দা আঁই যার নমাজ উনি সুবহানাল্লাহ হই অবাক অইয়েরে, এই ইমাম আজম আবু হানিফা দুই রাহাতে এক ফারা, এক খতম কোরআন শেষ গরি ফেলি। ইবার তো দেহ আছিল, তিয়াইলে তো ঠেঙরও বেথা লাগে, ইবার বেথা ন লাগে কা? রুহ যেত্তে শক্তিশালী গি, বেথা ইন এন্ডে কাবু অই গি। এ হতান এক্কানা বুঝিবার চেষ্টা গরিবেন। আল্লার ওলি অক্কলে বিভিন্ন জাগাত যাইয়েরে ধ্যান সাধনা গইজ্জে নে ন গরে? যে যে জাগাত যাইয়েরে আল্লারে রাজি গরিবাল্লাই এবাদত গইজ্জে, 2025 সালো এই জাগাত যাইতে আঁরাত্তুন ঢাক ফাডি যাগই। মাতন না বাজি। এন ফাআরর এন্ডে জঙ্গলর ভিতরে 200 বছর আগে যাইয়েরে ইবা আল্লারে এবাদত গরি রাজি গরি ফেলি। আর 2025 সালে আঁরা যাইবার আগে দরবার চিন্তা গরন ফরে বাগাই নি হনো। ঠিক না বেঠিক হন না বাজি? এবেলা উগ্গা মানুষ হিসাবে ডর লাগিবার দরহার আছে না নাই? কেনে জোরে হন না, আছে না নাই? 2025 সালের এই মডার্ন যুগত এন্ডে যাইতে ডর লাগে না ন লাগে? এইল্লা বউত জাগা আছে না নাই? কিন্তু ইতার আগে, ইতা 200 বছর আগে এন্ডে কি আর এইল্লা অবস্থা আছিল না? তো ডর ন লাগে কা? উত্তর এক্কান, যার অন্তরত খোদার ডর, সৃষ্টি ইবারে ডরায়। সুবহানাল্লাহ হন না বাজি। যার অন্তরত ইত্তাকুল্লাহ, রবর ডর স্থান ফাইয়্যে, সমস্ত সৃষ্টি ইবারে ডরাই, সম্মান গইজ্জে। দুনিয়াত ডরা দে হারে? যারা খোদারে ন ডরায়। যেন আঁরা ইয়ান ন হদ্দে চ। যেন আঁরা তো মাইল্লি ফিরের কুত্তো দেইলে রাইতর 3টা বাজে যাইবার সময় শহরত্তুন যুদি ইয়ত কুত্তো উগ্গা দেহি, ইতা আর ইক্কা ন আইয়ের। কুত্তো শুধু এইল্লা গরি বই থাইক্কে দে, ইতা আর ইক্কা আইয়ের না। হয়তো দরহার অইলে ফজর ফাডি যাইবো দে, তারফরে ইয়ত্তু যাইতাম ন। আর হদুন তো টিকটিকি দেইলে এক ফালে ন মাতে কা? আর যুদি উড়ইন্যা তেইল্লা চোরা অয়, উড়ে দে হদুন তেইল্লা চোরা নাই না? এইল্লা যুদি ঘরত উগ্গা ঢুকে, ঘর ইয়ান তো ডাইরেক্ট। এবার হন তেইল্লা চোরা হঁরাইলে মানুষ মারা যা না? তারফরে এত ডর কা আঁরার? খোদারে ন ডরাই দি। বাস্তব যিয়ান ইয়ান বাজি, আঁই আঁর দোষ ধইজ্জুম, অনে অনর দোষ ধরন, নিজে বাঁচিলে বাফর নাম। যারা খোদারে ডরায়, সৃষ্টি তারারে সম্মান গরি ডরায়। আঁরা খোদারে ডরাই ন ফারি, হেতাল্লাই টিকটিকি আইয়েরে আঁরারে ডর দেহার। ঠিক না বেঠিক হন না ভাই? আল্লাহ আঁরারে এক্কানা সমঝদার অইবার তৌফিক দান গরুক। তইলে আঁরার মেইন হাজ অইলদে রুহরে শক্তিশালী গরন। এই রুহরে শক্তিশালী গরিবার হাজার মাধ্যমর এক্কান মাধ্যম অইলদে ইয়ান। এবেলা আঁই অনরারে হই, গরম কি হম ফরের না বদ্দা বেশি ফরের? বদ্দা, সাউন্ড বক্সর আওয়াজ এক্কানা হালকা লাউড গরো। গরম কি হম ফরের না বেশি ফরের? ফ্যান ছাড়া ঘরত মইধ্যে 5 মিনিট বই থন যা না? ঘামে। এন্ডে যারা বইস্যন বেগ্গুনর গাত কি ফ্যানর বাতাস লাগের না? কিন্তু শরীলত সনসে ঘাম আছে না? আঁই নুনি, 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 নুনি। ঠিক অনে মানুষে 5 মিনিট যাই ঘরত বইয়ন সে ফ্যান ছাড়া। এনে তো বউতজন এন আছে, কারেন্ট গেলে বিদ্যুৎ অফিসর হাক্কুরে, ফাঙ্কা ছাড়া 5 মিনিটও ঘরত, আর যুদি ভাত হাইবার টাইমত কারেন্ট যায়, ইন্দি ভাতও হায়, বউ এক মিক্কা বাতাস গরন ফরে, মাইয়া আরেক মিক্কা বাতাস গরন ফরে, 5 মিনিট বই ন ফারে। আজি অনে বান্দা ফ্যান ছাড়া এনে বই থাইক্কন দে ঘামিবো। সুবহানাল্লাহ, তইলে ঘরত যাই হন। রুহ হানা ফাদ্দে? কিচ্ছু ন। রুহ কি ফাদ্দে? রুহ কি ফাদ্দে? এতাল্লাই জান্নাতর বাগান হদ্দে রে ও ভাই। সুবহানাল্লাহ ন হর। কত ভালো লাগে আমার। আরো ভালো লাগে নবীর সালাম, নবীর দরুদ সালাম, নবীর। আল্লাহুম্মা সাইয়্যিদিনা মুহাম্মাদিন, আল্লাহুম্মা সাইয়্যিদিনা। উচ্চ আওয়াজ একবার হন, মারহাবা। আজিয়েত্তুন আঁরা চেষ্টা গইজ্জুম দে রুহরে কি গরিবার লাই। এহন রুহরে কেনে হানা দিয়ুম, উনন। আঁইটতে বইতে যে যেইল্লা ফারিবেন, যদ্দুর ফারিবেন, জিকির গরিবেন। এত্তুন বাজারত যাইতে লাইগবো না, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। দুইবার গরন, তিনবার গরন, সমস্যা কি? নাই মামাত্তুন মনত থাইবো না? আরেক্কান আস্তে গরি মনত থাইবো না? মাঝে মইধ্যে বেগ্গুনরে গুমরাহি, মাঝ রাইতত উডিয়েরে চোরর মতো থিয়াই থিয়াই অজু বানাই নামাজসান ফরি ফেলাইবেন তাহাজ্জুদত। সুবহানাল্লাহ। প্রেম যত গোপন, তত শক্ত। প্রেম প্রকাশ অই গেলে মজা ন থাহে। এতাল্লাই ফাঁচ ওয়াক্ত নামাজ ফরজ অইলেও, আল্লার ফছন্দ অইলেও, তাহাজ্জুদর নামাজ ফরজ ন অইয়েরে আল্লার বেশি ফছন্দ। আল্লাহ কিয়া? রবে হদ্দে ফাঁচ ওয়াক্ত ফরজ ইন আঁই আদেশ গইজ্জি, আঁর বান্দা ফালন গরের। আর ইতারা হদ্দে আঁই ঘুম যাইবাল্লাই, ইতা আঁরে খুশি গরিবাল্লাই ঘুম হারাম গরিয়ে তাহাজ্জুদত থিয়াই গিয়ে। এতাল্লাই ফরজ আদায় গরি যারা নফল গরে, ইতারা আল্লার রহমতর তত বেশি। যত রহমতর হাঁছে যাই, তত নূর আলো জ্বলে। যত নূরর আলো জ্বলে, তত অন্ধকার দূর অয়। হন না, যত অন্ধকার। আর শয়তান অইলদে অন্ধকার, আল্লার রহমত অইলদে নূর। ওই নূর ইবা যেত্তে এন্ডে একবার ফিট অই যাইবো গই, জগতর বেগ্গুন অনর ডাইনে বামে মেডি দিয়েরে যেত্তে উদ্দি ঢালাই দি ফেলাইবো, আলো ঢুকিবার রাস্তা থাইকতো ন, গুটগুট্টা অন্ধকার। এত্তে অনর কলবত্তুন ইমানর নূর বাইর অইয়েরে কবর ফুরা আলোকিত অই যাইবো। ফেরেস্তা আইবার সময় যেত্তে দেইবো দে কবর ইবা আলো আলো, ফেরেস্তায় বুঝিবো আল্লার বন্ধু উগ্গো আইস্যে, আল্লার উগ্গো, মাতন না, মাতন না, আল্লার উগ্গো। ইবা আইয়েরে তই অনরার ইল্লে গইত্তো ন, 10 জনল্লা যিল্লে গরে, আল্লার বন্ধুরে ফেরেস্তা সম্মান গরে। ডঁর গরি একবার হন না সুবহান। আরেক্কানা জোরে হন যাইবো না সুবহানাল্লাহ? আইয়ন, আঁরা রুহরে হানা কেনে দিত ফারি? হইয়ুম না? মা বাবারে সম্মান দিলে রুহ হানা ফায়। আর হতা উইনতে লাইগবো না ভাইয়া, ফিছন ফইয্যন্ত। মা বাবারে সম্মান দিলে রুহ হানা ফায়। মুরব্বিরে সম্মান গইল্লে রুহ হানা ফায়। ছোডরে স্নেহ গইল্লে রুহ হানা ফায়। জিকির গইল্লে রুহ হানা ফায়। অজু গইল্লে রুহ হানা ফায়। সুন্নত ফইল্লে রুহ হানা ফায়। ফরজ ফইল্লে রুহ হানা ফায়। রুহ হানা ফায় এন হন না বাজি? নফল ফইল্লে রুহ হানা ফায়। মাইনষল্লা আঁসি মুখে হতা হইলে রুহ হানা ফায়। মাইনষরে হানা হাবাইলে রুহ হানা ফায়। মাইনষরে ফানি হাবাইলে রুহ হানা ফায়। যাত্তুন জাগা নাই জাগা দন, রাস্তা নাই রাস্তা দন, ফানি নাই ফানা দন, রুহ হানা ফায়। বাইক্কাওয়ালার বাইক্কা দন, রুহ হানা ফায়। হন না বাজি? রুহ। চোখ অবনতেরা হন, রুহ হানা ফায়। মুখ হেফাজত গরন, রুহ হানা ফায়। বউরে ভালোবাসন, রুহ হানা ফায়। স্বামীরে মহব্বত গরন, রুহ হানা ফায়। কিয়া? ইন যিন ফরজ সুন্নত, ইনে রুহ হানা। ইনে রুহর কি? ইন রুহর কি? আর বেশি বেশি গরি অনরা দরুদ ফরিবা। ফাঁকে ফাঁকে যে যেন্ডে ফারিবা। নবী হদ্দে দুনিয়াত যে বেশি আঁর দরুদ ফরিবো, হাশরত ইবা তত আঁর হাঁছে থাইবো। সুবহানাল্লাহ, কেনে জোরে জোরে হন না বাজি? বেশি বেশি ইস্তেগফার, বেশি বেশি দরুদ, অনর ইয়ানরে দামি গরিবো। আঁই অনরারে বেশিক্ষণ বিদায় গইত্তাম ন, মূল মূল হয়েক্কান হতা মাথাত রাইবার চেষ্টা গরিবেন। সারা পৃথিবীর মানুষর হাছে সবচাইতে দামি জাগার নাম অইলদে মাথা। মুসলমান বুঝিলন না? হইতে গেলে তো বউত ডইল্যা আইয়্যে, এতাল্লাই। যদুন মানুষ বেগ্গুনর হাছে দামি জাগার নাম, ওই ইতে নিউটন উগ্গো মারা গিয়ে দে। আইনস্টাইন না নিউটন ব্রেন লইয়েরে গবেষণা গরের। তো ব্রেন ইয়ান হন্ডে? ভাইয়া হন না। পৃথিবীর সমস্ত মানুষর হাছে মানব দেহে সবচাইতে দামি জাগার নাম মাথা, কিন্তু মুসলমানর হাছে মানব দেহে সবচাইতে দামি জাগার নাম অইলদে সিনা। মাইনষর হাছে দামি জাগার নাম, মুসলমানর হাছে দামি জাগার নাম, কিন্তু আফসোস, আঁরা সিনার যত্ন। আঁই অনারারে কিছু প্রশ্ন গইল্লে অনারা এহন বুঝিবেন। আল্লাহর লয় সম্পর্ক রাহিবার ইচ্ছা আছে না বাজান? হালকা সম্পর্ক নাকি গভীর সম্পর্ক? মাশাআল্লাহ, আল্লাহ কবুল গরুক। এক্কা জোরে হন না বাজি। আঁরা জানি আল্লাহর লয় গভীর সম্পর্ক রাইবার যোগ্যতা আঁরার কিয়র, কিন্তু আঁর আল্লাহ যদি দয়া গরি কবুল গরে, এতল্লা আল্লাহর হাছে এক্কান দোয়া গরিবেন, ও আল্লাহ, 1 কোটি বছরও তুঁই আঁরে হায়াত দিলে আঁই তোঁয়ারে খুশি গরিত ফাইত্তাম ন, ইন আঁই জানি, কারণ আঁই হত্ত বড় বাটফার, ইন আঁই চিনি। এতল্লাই আল্লাহ, আঁর আমল দি ন, তোঁয়ার দয়া দিয়েরে আঁরে তোঁয়ার প্রিয় বান্দা বানাইলো। এই দোয়ান এক্কানা গরিবেন অনারা। মুনাজাত গইল্লে নিজে গরিবেন, আল্লাহ, আঁই ফাইত্তাম ন তোঁয়ার প্রিয় অইবার লাই, কিন্তু তুঁই দয়া গইল্লে আঁরে প্রিয় বানাই ফেলাইত ফারো। সুবহানাল্লাহ হন না বাজি। আল্লাহু আকবার, আল্লাহু আকবার। এক্কানা খিয়াল গরো। মাইনষর হাছে দামি জাগার নাম, মুসলমানর হাছে দামি জাগার নাম। অনর সারা শরীরর মধ্যে বউত কিছু আছে না নাই? আঁই প্রশ্ন গইজ্জুম, অনরা এক্কানা বুঝি বুঝি উত্তর দিবেন। অনর যিয়ান মনে অয় অনে ইয়ান হইবেন। আচ্ছা, অনর সারা শরীরর মধ্যে হন জাগাআনর লয় আল্লাহর দরবারর লয় এক্কান সম্পর্ক গভীর থাইত ফারে বুলি অনর মনে অয়? আঁই নাম হইর, অনরা হাঁ অথবা না হইবেন। নকুর লয় আল্লাহর লয় হনো সম্পর্ক? অঁলর লয়? কেন জোরে হন না? আতর লয়, হানর লয়, ঠোঁটর লয়, নাকর লয়, চোকর লয়, ব্রেনর লয়, হোঁরর লয়, ফিডর লয়, মনর লয়? অনত্তুন যিন বিশ্বাস অয় ইয়ান হন না বাজি, মনর লয়, ফেডর লয়, হোঁরর লয়, ফিডর লয়, চুলর লয়, হানর লয়, নকুর লয়, দাঁতর লয়, ঠোঁটর লয়, মনর লয়, মনর লয়, মনর লয়, মনর লয়। আল্লাহ এই মন ইয়ান অনর সিনার জাগাত দিয়ে দে। এতল্লাই পৃথিবীর সমস্ত জ্ঞান স্ট্রোক দে ব্রেইনর মেমোরি কার্ডত। কিন্তু যারা কোরআন হেফজ গরে, ইতারার কোরআন ইবা ব্রেইনত স্ট্রোক ন, ইতারার সিনাত স্ট্রোক দে। শিক্ষিত মানুষ ফল অইলে মোবাইলও ন চিনে, গাড়িও ন চিনে। কিয়া? ব্রেইন ইবা। বুঝছো? আঁরার এলাকার মধ্যে কেউ ফল থাইলে ইতারারে আঁরা অঁল দিয়েরে কি কেনে বুঝাই? এন্ডে হয় না? ইতে অঁল ইবা হন্ডে যাদ্দে? হন না, অঁল ইবা হন্ডে যাদ্দে? অঁল ইবা হন্ডে যাদ্দে? ইস্কুরো বুগ্গো। এই তো মাশাআল্লাহ, হন না, ইস্কুরো বুগ্গো। অঁল ইবা এন্ডে যাদ্দে। জীবনত হনোদিন অঁল ইবা এন্ডে গিয়ে না? আরো জোরে জোরে হন না সুবহানাল্লাহ। যার যত শক্তি আছে, শেষ ভালো যার সব ভালো তার, জোরে একবার হন সুবহানাল্লাহ। দুনিয়ার মানুষ ফল অইলে ভালা মন্দ কিছু ন বুঝে, ফরালেহা বেগ্গিন হাফ অই যায়গই। ডাক্তারগিরি শেষ হন না, ডাক্তার ডাক্তারগিরি, ইঞ্জিনিয়ার ইঞ্জিনিয়ারগিরি, ইতারা আর কেউ ডাক্তারি চিকিৎসাও ন গরায়, বিল্ডিং বাঁধিবেল্লাই হসও ন দে, কিয়া? ব্রেন। কিন্তু কোরআনর হাফেজ ফল অইলেও দেইবেন, ইতে দুনিয়া ন বুঝিলেও কোরআন তেলাওয়াত গরিত ফারে। অনরা দেইক্কন নাই, হনোদিন হইত ন ফারি। দেহিলে এক্কান আওয়াজ দি হন না। ইতে দুনিয়ার হিসাব। কিন্তু ইতারে যদি হঅ এক্কান কোরআন তেলাওয়াত গর, অনর্গল, অনর্গল। ওরা তুই বলে ফল, হদ্দে অ, আঁর মাথা তো গেইয়্যে। এতাল্লাই আঁরে আঁর আব্বা বিয়া ন গরা দে। আছে না, আছে না? তুই উইন চিনস না? হদ্দে ইন কি? টিঁয়া চিনস না? হদ্দে ইন কি? মাতো না বাজি। 500 টিক্কা, 1000 টিক্কা বউত ফল অক্কলে ফুরি ফেলায়। নাই ভাল্লার কেন? 500 টিঁয়াল্লাই আঁরা ভাই ভাই মারি ফেলের, আর ইতে ফল আইয়্যে। বুঝো না, অইনও ফুরি ফেলার। ইতে ইন ন চিনে। কিন্তু কোরআন তেলাওয়াত গইত্তো অইলে এন ভাবে গরে, সুস্থ মানুষ পর্যন্ত। ওডা তুই নঅ ব্রেইন আউট। কোরআন ফরর হত্তুন? হাফেজে হঅদে, কোরআন ইবা ব্রেইনত নাই, ইবা সিনাত আছে দে, সিনাত, সিনাত, সিনাত। খোদায় সিনাত দান গরে দে, ডঁর গরি হঅন। সবচাইতে দামি জাগার নাম। সাধারণ বান্দা ফরিষ্কার গরে, যত্ন লয়। চালাক বান্দা যত্ন লয় দে। এতাল্লাই আঁরা যিনর যত্ন লই, ইনর লই কানেকশন লাগে। I love you too। আর যারা ইয়ানর কানেকশনর যত্ন লয়, ইতার লই ডাইরেক্ট রব্বুল আলামিনর দরবারর লই এন কানেকশন অ দে, হাজার বান্দা তুলিলেও রবে ফিরি নঅ চায়, ইল্লুগ্গো আল্লাহওয়ালা যেত্তে একবার হয়, আল্লাহ দঅ না, উঁয়ারে উঁয়ারে আসমান ভাঙি বৃষ্টি ফরা শুরু গরে। অঙ্ক কি মিল্লি না? জোর গরি নঅ হইয়ন, এক্কানা মনত্তুন হঅন। অঙ্ক কি মিল্লি না? মিলিলে লইবেন, হইলাম দে আঁই ফথমে। হইলাম না? হারন জোর গরি আর যাই অক, প্রেম নয়। জোর গরি সম্পর্ক, এতাল্লাই ইসলাম ধর্মর মইধ্যে কিয়া কলমা ফইত্তো আইলে উজুরে ফথমে ফুছার গরে দে, তুঁই কি নিজত্তুন আইস্যো নাকি কেউ তোঁয়ারে জোর গরি আইন্নি, আগে ইয়ান হঅ। যদি হঅ দে উজুর আঁরে মাথাত ফিস্তল ঠেকাই দে, কলমা নঅ ফইল্লে মারি ফেলাইয়ুম, উজুরে হইবো দে আঁই 100 বার কলমা ফরাইলেও বদ্দা, তুঁই মুসলমান অইতা নঅ। কিয়া? আঁরার ধর্মর দরজা ইয়ান 24 ঘন্টা খোলা, তবে শর্ত অইলদে এক্কান, আদব লইয়েরে আইয়ন ফরিবো, মহব্বতত্তুন আইয়ন ফরিবো, স্বইচ্ছায় আইয়ন ফরিবো, 3টা বাজেও কলিমা ফরি মুসলমান অইত ফারিবো। এই ধর্মর নাম কি? শেষ ভালা যারা হইলাম না, আওয়াজ ইবা বড় অন ফরিবো তো। এই ধর্মর নাম কি? এই ধর্মর নাম কি? এই ধর্মর নাম কি? যেন্ডে ঠেলাঠেলি জোরাজুরির হনো অবস্থান, যেন্ডে অবস্থান আছে মারামারি হাডাহাডি, এন্ডে ইসলাম নাই। কিয়া? ইসলাম মানি শান্তি। যেন্ডে শান্তি, যেন্ডে অশান্তি, এন্ডে ইসলাম। দুই ভাই যদি মারামারি থাকে, এন্ডে কি শান্তি না অশান্তি? বুঝিবেন দে ইসলাম নাই। একবারে সহজ হতা। এতাল্লাই জানি উনি বুঝি সামনে আগাইবেন। অনর আবেগর হারনে যেন অনর ইমান প্রশ্নবিদ্ধ নঅ অয়। মাতো না বাজি। হারন আঁই যেত্তে একজনরে হইয়ুম, তুঁই দায়িত্ব দিলাম, এন ও যদি দায়িত্ব ইন লইয়েরে দুই নম্বরি গরে, গুনাহ ইন বেগ্গিন আঁর। এসে নঅ মাতর, ঠিক না বেঠিক হঅ না? এতাল্লাই দায়িত্বর ক্ষেত্রে খুব সাবধান, আবেগ নয়, বিবেক। আল্লায় আঁরারে এক্কানা বুঝিবার তৌফিক দান গরুক। তইলে আজিয়াত্তুন আঁরা রুহরে শক্তিশালী গরিবার চেষ্টা গরিত ফাইজ্জুম না ইনশাআল্লাহ? হনে হনে আজিয়াত্তুন চেষ্টা গরিবেন, এক্কানা ডেন আত তুলি দেহন। নারায়ে তাকবীর, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। উচ্চ আওয়াজে একবার হন, মারহাবা। যে দুই একজন আঁরে ভালোবাসন, আঁই আবদার গরি কিছু হতা হইবার অধিকার আছে না বাজান? যারা আঁরে ভালোবাসন, ইতারারে হইদ্দে আঁই, বেগ্গুনে নঅ হইরে। যদি জীবনত সফলতা চন, চেষ্টা গরিবেন ইয়ান। বেশিরভাগ মানুষ জাহান্নামত যাইবো দে। বড় বড় এবাদতওয়ালাও জাহান্নামত যাইবো দে। আল্লায় আঁরারে যেন ইয়ান এক্কানা ঢুক্কি চিবার তৌফিক দান গরে। আঁরা সব সময় জিততাম চাই দে অন্যরে অঁডাইয়েরে। ঠিক না বেঠিক হন না বাজি? ইতারে অঁডাই দিত ফাইল্লে, ফিট্টা লাগাই দিত ফাইল্লে, আরে মা। আসল জিতন, আসল খুশি কি উত্তর নেই? অন্যর মুখত হাসি ফুটাইত ফাইল্লে, ইবা অইলদে জয়। মানুষ কি অইত্তু চায় না জিত্তু চায়? হন না বাজি। মানুষ কি অইত্তু চায় না জিত্তু চায়? জিতিলে খুশি অয় না নয়? কিন্তু ভাইনার লয় যেত্তে মো, ছোড ভাইনা যেত্তে মোরে হঅ মামু আইয়ো ফাঞ্জা লড়ি। এত্ত বড় আতর লয়, ভাইনার আত ইয়ান এত্তর। আচ্ছা, ফাঞ্জা লড়ে না নঅ লড়ে? কুস্তি লড়ে না নঅ লড়ে? হন জিতে? আঁই নঅ হইয়ুম, অনরা হন, হন জিতে? জোরে হন, আরো জোরে। বেশি খুশি অয় হন? আঁই নঅ উনির তো। জিতে দে হনে? অঁডে দে হনে? মো, অঁডে দে হনে? কিন্তু সবচাইতে বেশি খুশি অদে মুই। কিরে ওমর, তুঁই তো চাইরমিক্কা অঁডাইয়েরে জিতো। আজিয়া ছোড এক্কান আতর লঁডি গিয়ে দে। হদ্দে আঁর ভাইনা ন না? আঁই অন্যরে অঁডাইয়েরে যে শান্তি ফাই, আজিয়ে আঁর ভাইনাত্তুন অঁডিয়েরে ভাইনারে খুশি অইতো দেহিয়েরে আঁই মঅ ইয়াত্তুনও বেশি শান্তি ফাই। আল্লার অলি অক্কলে ইয়েন গরে দে। সুবহানাল্লাহ হন না বাজি। বিশ্বাস গরন, অনে অঁডাইলে যেদ্দুর খুশি অইবেন, অঁডিলে তার চাইতে বেশি খুশি অইবেন। তবে শর্ত এক্কান, আল্লাহ, আঁই তোঁয়ারে খুশি গরিবাল্লাই অঁডিদ্দি। আল্লাহ, গাইল দিবার ক্ষমতা আঁর জবানত আছে, কিন্তু তুঁই গোস্সা অইবা দে তল্লাই গাইল ন দিদ্দি। আল্লাহ, তুঁই আঁরে যিন ক্ষমতা দিয়ো, এই ক্ষমতা দিয়েরে আঁই ইতারে উড়াই ফেলাইত ফাইজ্জুম, কিন্তু তুঁই গোস্সা অইবা দে তল্লাই আঁই কিচ্ছু ন গরি, আঁই চুপ গরি বই থাইক্কি দি, ধৈর্য ধরি বই থাইক্কি। সুবহানাল্লাহ হন না। আল্লাহ, তুঁই আঁরে যে শক্তি দিয়ো, তুঁই মারিয়েরে নাকি আঁই ফাটাই ফেলাইত ফারি। কিন্তু গোস্সা আঁরও লাগের, ইতে বেয়াদবি গরের দে। কিন্তু আঁই আত বাঁধি রাইক্কি দি। শুধু তোঁয়ারে খুশি গরিবাল্লাই, তোঁয়ারে খুশি গরি। আল্লায় হদ্দে, বান্দারে, তুই হনো রহম দুনিয়াত সইয়েরে, ধৈর্য ধরিয়েরে, হষ্ট সহ্য গরিয়েরে, ফরিশ্রম গরিয়েরে, ইমান্নান ঠিক রাহি, নবীর আদব প্রেম্মান ঠিক রাহিয়েরে, তুই হনো রহম দুনিয়াত তাই তাই আঁরে খুশি গরি গরি হনো রহম হবরত আয়। তুই দুনিয়াত আঁরে খুশি রাখ, তুই হাশরত আইলে আঁই আল্লাহ দয়া গরি তোরে খুশি গরি দিম। Deal final. মাতন না, ডিল? শেষ বিদায় বেলায় আঁই অনারার হাছে এই আবদারগান রাহির। বউত সময় দেইবেন, এন্ডে গুডু গুডু গরে। এত্তে কেন গরিবেন? দাঁত দিয়েরে জিব্বা হরাই ধরিবেন। হইতো চাদ্দে কি অনে নাকি শয়তানে? তো ইতাত্তু মুখ থাইলে হইতো মন চাইলে ইতে হক গুনা। আঁই কা হইতাম? আঁই কি ইতার গোলাম না? বদ্দিন না চঅর না? তোরগান তুই হঅ গো, আঁই কা হইতাম? তুই হইয়েরে ফান দি, আঁরে বাজাই দিয়েরে তুই দাতি? এসব মাতো না। শয়তানে হাশরর ময়দানর মধ্যে যেত্তে আঁরারে ধরিবো, আঁরা হইয়ুম দে আল্লাহ, আঁরা কিচ্ছু ন গরি, শয়তানে গরাইয়ে দে। শয়তানরে আল্লাহ ডাহিবো, এই তুই বলে গরাইয়স? তো শয়তানে হইবো দে আল্লাহ, হাবাইয়ো তুঁই, ইতে আঁর হতা কইন্নে আগে ইয়ান ফুসার গরো। ডাইরেক্ট ফল্টি মারিবো দে। কিছু ন মাতে। শয়তানে হইবো দে আল্লাহ, হাবাইয়ো তুঁই, দিয়ো তুঁই, ইতে হতা হইন্নে দে আঁর। ইতাত্তুন বড় বাটপার আর আছে না? আল্লাহ আঁরারে এক্কানা বুঝি শুনি চলিবার তৌফিক দান গরুক। বিশ্বাস গরন ভাই, অনর বেগ্গিন আছে, এন্ডে যদি শান্তি ন থাহে, সারা দুনিয়া ঘুরিয়েরে যদি অনে ঘরত যাইয়েরে শান্তিতে ঘুম যাইত ন ফারন, বেগ্গুনে অনরে দেইলে, কিন্তু ঘরর মধ্যে অনর বউ অনরে 2 পয়সার দাম ন দে। সত্যি না মিথ্যা অনরা হন না বাজি? বেগ্গুনে অনর হতায় উডে, বেগ্গুনে অনর হতায় বইয়ে, কিন্তু অনর ফোয়া মাইয়ারে ডাইনে যাইলে হইলে বামে যায়। ফাইলেন কি আর? ফাইলেন কি? আজি হবরত আইদ্দে নিজর ফোয়ায় বাফরে মারি ফেলার। কিল্লা অর হইত ফারন নি? রুহ দুর্বল দে, হন না, রুহ। রুহ যত দুর্বল অইবো, শয়তান তত ক্ষমতাশীল অইবো। তো রুহরে শক্তিশালী গরিবাল্লাই আঁরাত্তু কিছু হাজ গরনর দরহার। প্রথম হাজ পাঁচ ওয়াক্ত নামাজ। ইনশাআল্লাহ হন না। সব সময় যে ফারিবেন ইল্লা হনো হতা নাই। সব সময় ফারিবেন দে হতা নাই। শয়তান তো লাগি থাহে। চাইবেন আরা রাইতভর ঘুম ন আইলো, ফজর আজান দিবার টাইম অইলে মুয়াজ্জিনে যেত্তে ডাক দে, আল্লাহু আকবার, আল্লাহু আকবার। এত্তে দিবেন। ইতা আরা রাইতভর ফেসবুক চালাদ্দে চোখ ইবে। ইয়া কি ঘুম আইস্যে দে না শয়তানে আনি দিয়ে দে? ইল্লা মাঝে মধ্যে অইবো। ইবাই তো প্রেম। শয়তানে টানিবো দে রবর মিক্কে ন যাইস। অনে দেহর শক্তি, ইমানর শক্তি, মনর শক্তি দিয়েরে হইবেন দে, আঁই আঁর রবর দরবারত যাইয়ুম, তোর কি ক্ষমতা আছে তুই গরি দেহা। আল্লাহ ইয়ান চাইতো চা দে ভাই। সুবহানাল্লাহ। রমজান এনে সত্য কি রহন চাই, জোহরর মধ্যে তিয়াস লাগে না ন লাগে? প্রথম প্রথম তো বুক ইয়ান ফাটি যাইবো। ঠান্ডা ফানি, হদুনে কেনগরি হইত ফারেন নি? হদ্দে ফানি হন তো মানা, দেক্কা হাজ গর, হদ্দে ঠান্ডা ফানি দেক্কা মুখ হাত ধুইয়ে। ফানি আছে না? ফানি সামনে ন হাইতে লাইগ্গুন দে, আল্লাহ ইয়ান চাইতো চাদ্দে। সুবহানাল্লাহ। আল্লাহ হদ্দে আঁর বন্দা আঁল্লাই কি গরিত ফারে আঁই চাই। যে এই হাম্মান গরিত ফারে বদ্দা বিশ্বাস গরন, ওয়াল্লাহি, উলামায়ে কেরামর দোয়া লইয়েরে এক্কান হতা হইর। ইমান্নান যদি বরাবর থাকে, অনর জীবনর এক্কান আমল যদি আল্লাহর হাছে ফছন্দ অয়, ইয়ানে অনরে জান্নাতত লই যাইবো। The only one আমল। উগ্গা সিজদা যদি কবুল অয়। একজনে শুধু মাল্লাই ফানি লই থিয়াই থাইক্কে দে। আরেকবার যদি সুবহানাল্লাহর আওয়াজ ইবা ছোড অয়, আঁই ককটেল বোম মারি দিম দে বাজি। এক্কান আরেকবার জোরে হন ফরিবো সুবহানাল্লাহ। শুধু মাল্লাই ফানি লই থিয়াই থাইক্কে। আল্লাহত্তুন হাম ইয়ান এন ফছন্দ লাইগ্গে দে। আল্লাহ হদ্দে যঅ, তোঁয়ারে সাধারণ বান্দাত্তুন আঁই ওলি আল্লাহত প্রমোশন দি ফেলাই। মুসা নবীর উগ্গা হারাপ উম্মত, হারা দিনভর গুনাহ গইজ্জে দে, মরিবার আগে বেগ্গুনে হইদ্দে জাহান্নাম, মরণর ফরে দেহেদ্দে জান্নাত। মুসা হদ্দে, আল্লাহ, হাম্মান কি? হদ্দে ইতে এক্কান হাম গইজ্জে দে, আঁর মন খুশি গরি দি। আল্লাহ, হাম্মান কি? হদ্দে কুত্তারে ফানি হাবাইয়ে দে। এতল্লাই আল্লাহর ব্যাপারে সবসময় মন বড় রাইকবেন। আঁত্তুন নাই কি অইয়ে? আঁর আল্লাহত্তুন আছে। আঁই ন ফাইল্লে কি অইয়ে? আঁর খোদায় ফারে। সুবহানাল্লাহ, জোরে হন না বাজি। আঁই দিত ন ফাইজ্জুম তো কি অইয়ে? আঁর খোদায় চাইলে তো দিত ফারে। তো এইল্লা উগ্গা খোদা আল্লাহ যার হাছে আছে, ইতার আবার টেনশন কি অইবো ভাই? খোদা ফাই দে আঁরা বেমেসাল, আল্লাহুস সামাদ। যিনি রব্বুল আলামিন, আর নবী ফাই দে আঁরা রহমাতুল্লিল আলামিন। আঁরা তো ফইত্তে আইবার হনো দরহার, জোরে হন না, ফইত্তে আইবার দরহার। ফইর মানি যে টিঁয়াই ফইর ন, আমলে ফইত্তে আইবার দরহার। আসল ধনী হন হইত ফারন নি, যার ইয়ান বড়। এইল্লা বউত ধনী আছে আতদি। বউত ধনী আছে দে আতদি। এইল্লা ধনী অই লাভ কি? ইতাত্তুন তো ইতে বউত ভালা। যার ঘরর মধ্যে 300 টিঁয়া ইনকাম অয়, মেহমান আইলে 500 টিঁয়া বাইক্কা গরি অইলেও মেহমানদারি গরে। ঘরত থাইবার মতো দুইয়ান রুম ছাড়া আর কিয়ো রুম নাই, তারফরও মেহমান আইলে হদ্দে বদ্দা, আজিয়া রাইত্তান এক্কানা। এইল্লা কিছু মানুষ অনরার এলাকাত আছে না? ইন অইলদে ধনী মানুষ। ইন কি মানুষ? যার মন বড়, বড় লোক, ইতে ধনী। আল্লাহর ওলি অক্কলর বেগ্গুনর মন বড়। ইতারা বউত জিনিস এনে হজম গরি ফেলি। তো গরিবে নওয়াজর এক্কান কালাম জীবন ফাল্টাই দিবাল্লাই যথেষ্ট উপদেশ। হিন্দাল ওলি বান্দা নওয়াজ আতা রসুল খাজা খাজাগান খাজা গরিবে নওয়াজে হদ্দে, আল্লাহর প্রিয় বান্দা যদি অইতো চঅ, হয়েক্কান হাজ গরিবে। কি? 1 নম্বর, আকাশর মতো মন ইয়ানরে বড় রাইকবে। সুবহানাল্লাহ। মেডির মতো ধৈর্যশীল অইবে। মেডির উদ্দে বউত জনে দৌড়ের, বউত জনে হাঁডের, মেডি আর সাগরর মতো চিন্তাশীল বড় অইবে। সুবহানাল্লাহ। আচ্ছা, সাগরে কেন গরে? পৃথিবীর সমস্ত ময়লা নিজর ভিতর লই পৃথিবীরে ফরিষ্কার রাহে। সাগরর মধ্যে বেগ্গিন ময়লা। কিয়া অনরা ফাইলতে লাইগ্গুন দে হালত, হালত্তুন যাদ্দে নালাত, নালাত, নদীত, নদীত্তুন যাদ্দে সাগরত। সাগরে ময়লা লইয়েরে পৃথিবীরে ফরিষ্কার রাহে। আল্লাহর ওলি অক্কলে মাইনষর হষ্ট বেগ্গিন নিজরে লইয়েরে মাইনষর মুখত হাসি ফুটায়। এতল্লাই ওয়া কুনু মাআস সাদিকিন। এই তিন্নান জিনিস যদি আঁরা গরিত ফারি, আচ্ছা, সূর্যর আলো ছাড়া গাছ বড় অয় না, কিন্তু সূর্য উডে দে হনোদিন হইয়্যে না, আল্লাহ, এই আঁরে যারা মানে তারারে আলো দিস। আঁরে ন মানে দে ইতারে ন দিস, হই না? আল্লাহ দেদ্দে ন ভাই। তো অনে কা অনর ভাইয়রে দুশমন ইবারে ন দিতে গেলে? সুবহানাল্লাহ হদ্দে। আপনা প্রিয় মাইনষরে দান গরন ইবা দান ন, ইবা বাহাদুরি ন। আসল বাহাদুরি অইলদে দুশমনরে হাবাইত ফারন। প্রিয় মাইনষরে তো বেগ্গুনে হাবায়। বুঝছো না মাতে? বন্ধুরে তো বেগ্গুনে হাবায়। দুশমনরে হাবায় দেহন। তো বুঝা যাইবো দে অনর। এই চরিত্র ইন আঁরার ভিতর ন ফাইল্লেও আল্লাহর ওলি অক্কলর ভিতর। এতাল্লাই আঁরাত্তুন ইতারারে মহব্বত গরন ফরে দে। কিয়া? আল্লাহরে খুশি গরিবার যা হাজ, ইতারা বেগ্গিন নিজর ভিতরে আনি ফেলাইয়ে, ডঁর গরি হন চাই। এই জগতত আইবার মতো, হাজ গরিবার মতো বউত ডইল্যা রাস্তা আছে না নাই? এন্ডে ভিতর এক্কানা রাস্তার নাম অইলদে গাউসিয়া কমিটি। আরো বিভিন্ন দরবারর মইধ্যে সংগঠন আছে না নাই? তরিকত ভিত্তিক সংগঠন আছে না নাই? মনত রাইবেন, তরিকত ভিত্তিক সংগঠনর মেইন হাজ অইলদে যে নামেরই অক, যে রঙেরই অক, যে রাস্তারই অক, বেগ্গিনর মূল কেন্দ্র অইলদে মদিনাতুল মুনাওয়ারা। উগ্গো ডাইনত্তুন যার, উগ্গো বামত্তুন যার, উগ্গো সোজাত্তুন যার, মূল বিন্দু, মূল বিন্দু। আর ইয়ত্তুন আঁর নবী আল্লাহর হাছে আঁরারে ফোঁছাই দের। আল্লাহ, ইন আঁর উম্মত অক্কল আইস্যে দে। কিন্তু শর্ত অইলদে এক্কান, হিংসা রাহন যাইতো ন, অহংকার গরন যাইতো ন, কেউর ক্ষতি চিন্তা গরন যাইতো ন, কেউরে বেইজ্জত গরন যাইতো ন, কেউরে আঘাত গরন যাইতো ন, কেউর ক্ষতি চিন্তা গরন যাইতো ন, কেউর মনত হষ্ট অন্যায়ভাবে দঅন যাইতো ন। আপন আপন হাজ গরি যাইয়ুম আল্লাহর খুশির লাই। এবার সত্যি গরি হন চাই, বেতন দিবো হনে? ও মাতন না বাজি। বেতন দিবো হনে? ইবা দিলন না? আল্লাহ দিলন না? আর কেউত্তুন বেতন লাইবো না? তা আল্লাহ দিবো, আঁরা গরি যাইর। শুধু নিয়ত্তান ফরিষ্কার তাইলে অর। এতাল্লাই আল্লাহ রসুলে হইয়ে দে, ইন্নামাল আমালু। আল্লাহ আঁরা বেগ্গুনরে কবুল আর মঞ্জুর গরক। আজিয়ার মাহফিল ইয়ানরে কবুল গরক। আগামী বছর মাহফিল ইয়ান অনরা চন না ইনশাআল্লাহ? যেন্ডে ভালা হাজ ফাইবেন, সহযোগিতা গরিবেন, ন ফাইল্লে দূরত্তুন দোয়া গরিবেন, আল্লাহ ইতে গরের, তুঁই এক্কানা দয়া গরো। এদ্দুর অইলে গইজ্জন ভাই, এদ্দুর অইলে গইজ্জন। মনত রাইবেন, যে অন্যল্লাই দয়া গরে, 10 ডবল গরি আল্লাহ ইয়ান তারে ফেরত দে। মনত থাইবো না ইনশাআল্লাহ? এই মাহফিল যারা আয়োজন গইজ্জে, সহযোগিতা গইজ্জে, আল্লাহ বেগ্গুনরে কবুল গরক। একবার হই আলহামদুলিল্লাহ। তই আঁর ভাই অক্কলে, কমিটির ভাই যারা আছে, এনে নাম আছে দেরিক, কিন্তু যুন হাজ গরের উন বেগ্গুন অনরার ভাই অক্কল, ফোয়া অক্কল, চেয়ারা জানা অজানা এলাকার মানুষ, ঠিক না বেঠিক? যে যতই খেয়াল গরি হাজ গরক, ভুল অয়। আঁইত্তেও ভুল, আঁরার বইস্তেও ভুল। তো ভুল দেইলে হানে হানে হইবেন, ও হাম ইয়ান এক্কানা এইল্লা গরি গইল্লে আরো সুন্দর অইবো। ইবা অইলদে বন্ধুর হাজ। এনে ফেসবুকত স্ট্যাটাস দি দি দিন ইবার সম্পর্কে। কিয়া? আঁরা নিজেরাই দোষর সমুদ্রে ডুবরি, অন্য দোষ ধরিবার হনো অধিকার। তো কমিটির ভাই অক্কল, অনরার হাছে এক্কান আবদার গইজ্জি, এন অইলদে আগামীবার অনরা আন্তরিকতার সাথে অন্তত কিচ্ছু গরি ন ফারন, ডাহ দি থিয়াইয়েরে অইলেও, ওডা আঁই তোর লয় আছি, তুই গর। ইয়ান কি ফারা যাইবো না ইনশাআল্লাহ? যে আঁরা আছি ও ভাই, ব্যবসার হাজে ব্যস্ত, আইত ন ফারি, তারফর আঁই আছি, তুই গর, সুবিধা অসুবিধা অইলে বদ্দারে হইস। ইনশাআল্লাহ হন না বাজি, আরো জোরে হন না ইনশাআল্লাহ। আর আঁরা পাঁচ ওয়াক্ত নামাজত্তুন বন্ধুত্ব রাইবার চেষ্টা গইজ্জুম, ডঁর গরি হন ইনশাআল্লাহ। বড়রে সম্মান, ছোড়রে স্নেহ গরিবার চেষ্টা গইজ্জুম, হন ইনশাআল্লাহ। মা বাবার সেবা, স্ত্রীর হক, স্বামীর হক আদায় গরিবার চেষ্টা গইজ্জুম, হন ইনশাআল্লাহ। আজিয়ার মাহফিল আল্লাহ কবুল গরুক, আমিন। শেষবারের মতো আঁই বেগ্গুনর জবানত আল্লাহর নাম হুনতাম চাই। ডঁর গরি একবার হন সুবহানাল্লাহ। এবার হন আলহামদুলিল্লাহ। এবার হন লা ইলাহা ইল্লাল্লাহ। এবার দুই আত তুলি হন, আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি তাআলা ওয়া বারাকাতুহু।